గైస్, ఇప్పుడైతే సిల్వర్ ప్లే బటన్ అన్బాక్సింగ్ చేయడానికి అయితే వెళ్తున్నాము. నేను ఇంకా మన కిట్టు బ్రో అయితే ఉన్నాము. ఇప్పుడు మనమైతే కార్లో అయితే వచ్చాము. మార్నింగ్ ఫుడ్ డిస్ట్రిబ్యూషన్ చేయాలని ఫుడ్ కూడా అయితే తీసుకొని వచ్చేసాము. డిస్ట్రిబ్యూషన్ కంప్లీట్ అయిపోగానే నరసింహస్వామి కొండకి అయితే వెళ్ళిపోవడమే మన గ్రూప్ తోటి. ఇంకా అక్కడికి వెళ్ళి సిల్వర్ ప్లే బటన్ అనేది అన్బాక్సింగ్ అయితే చేసేస్తాము. ఇప్పుడైతే మనం థార్ వెహికల్లో అయితే వెళ్తున్నాము. మన కిట్టు బ్రో అదే థార్లో అయితే వెళ్ళిపోయి ఇంకా హల్చల్ చేయడమే గ్రూప్ రైడ్ అంటే ఇంకా తెలిసిందే కదా. ఫుడ్ డిస్ట్రిబ్యూషన్ అయితే చేస్తున్నాం. ఇంకా ముందర అయితే కొంతమంది ఉన్నారంట. ఇంకా అక్కడికి కూడా అయితే వెళ్ళి ఫుడ్ అయితే డిస్ట్రిబ్యూషన్ అయితే చేసేద్దాము. వస్తున్నా ఇస్తామండి, అందరికి ఇస్తాం. A few moments later. ఈ ఫుడ్ డిస్ట్రిబ్యూషన్ కంప్లీట్ అయిపోగానే ఇక్కడికైతే మన వాళ్ళు అయితే వచ్చేసారు. అంతా రెడీగా అయితే ఉన్నా. ఇంకా సేపట్లో బయలుదేరి వెళ్ళిపోవడమే. చూడండి మాది ఇంకో వెహికల్ థార్. ఇంకా మనమైతే దీంట్లో వస్తాము. మన వాళ్ళంతా ఇంకా వెహికల్స్లో అయితే వచ్చేస్తారు. పిల్లకాయలు అందరు బైక్స్ చూసి వచ్చేసారు. రైడ్ అయితే స్టార్ట్ అయిపోయింది. సల్మాన్ బ్రో, నీ సౌండ్ రైడ్ అయితే హల్చల్ ఉంటది. చూస్తున్నారు కదా, అసలుకి వేరే లెవెల్లో అయితే ఉంటది రైడ్. ఇంకా మనం అయితే స్టార్ట్ అయితే అయిపోదాం. వెహికల్లో ఎక్కేద్దాం. వేరే లెవెల్లో ఉంటది. ఏం సాయిరామ్? అంతే దోలు ఉంటది, మామూలుగా ఉండదు రైడ్. మినిమం ఉంటది అంతే. మన బ్రో అయితే డ్రైవ్ చేస్తున్నాడు. ఇంకా మన గ్రూప్ తోటి హల్చల్ చేయడమే. మన గ్రూప్ పోతుంటే లాస్ట్ లో మనం అబ్బా ఒక్కొక్కరు ఏం పోతున్నారా. ఇంకా స్టార్ట్ అయిపోవడమే. స్టార్ట్ అయిపోయాం. ఇంకా మొత్తం రోడ్డు మొత్తం మందే. అరుపులు లెవలయ్యా. ఫోన్ మొత్తం షివర్ అవుతుందా. అరపిస్తున్నాం అంతే. రేంజ్ తర్వాత మన దగ్గర మాటలుండవు, ఓన్లీ సౌండ్లే. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు బ్రో? ఏంది బ్రో మందలుగుందా? ఒక్కొక్కరికైతే చెవులు అయితే పగిలిపోతున్నాయి. ప్రతి దానికి ఎగ్జాస్ట్లే. ప్రతి దానికి ఎగ్జాస్ట్లు. ఏందయ్యా సామె. సరే అయితే అరుపులే ఆ రోడ్డు మొత్తం. చెవులైతే బద్దలైపోతున్నాయి. వీడియో అయితే తీలేకపోతున్నాం దెబ్బకి. ఎవరమయ్యా సాధించాడు. చూడండి గారు సెట్ వస్తున్నాడు. ఆహా ఫుల్ జోషా. సిల్వర్ ప్లే బటన్ తీసుకుందాం. ఈరా వస్తుందిలే మాకు కూడా కొన్ని రోజులు. మాది ఇప్పుడు ఇది మా కష్టాజితో కూడా వస్తుంది. సో గాయ్స్, సిల్వర్ ప్లే బటన్ అయితే అన్బాక్సింగ్ చేసే టైం అయితే వచ్చేసింది. సో నరసింహస్వామి కొండ పైన అయితే సిల్వర్ ప్లే బటన్ అయితే అన్బాక్సింగ్ అయితే చేస్తున్నాం మనం.
స్టాండ్ ఏంది అక్కడ ఉన్నాడు? ఎంసీ స్టాండ్, సౌత్ ఎంసీ స్టాండ్. బ్రో మళ్ళీ రం పం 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 పం. Finally, silver play button is here. యూట్యూబ్ నుంచి ఒక సర్టిఫికేట్ ఇంకా బటన్. నా షర్ట్కి వేసుకోవచ్చా బటన్? మైండ్ బ్రో ఇప్పుడు తినిపిస్తా, ఇప్పుడు చాలు. ఇప్పుడు నిజంగా తినిపిస్తా. కంగ్రాచులేషన్స్. వెనకాల గుడ్డు ఇప్పుడు 100K సెట్ అయిపోయింది. యశ్వంత్ అయితే 100 సబ్స్క్రైబర్స్. వీడియో స్టార్ట్ నిద్ర వచ్చింది. మరెన్నో సంపాదించాలి. ఫైనల్ గా మొత్తం అయిపోయింది. మన వాళ్ళైనా ఆగట్లేదు జోష్ లో. చూడండి బా లేపుకుంటా పోతా ఉన్నాడు. అందరు వచ్చినందుకు థ్యాంక్ యూ సో మచ్. అసలుకి ఎంత గ్రాండ్ గా జరుగుతుంది అని అనుకోలేదు. అసలుకి నేను అనుకున్న దానికంటే హల్చల్ గా అయితే జరిగింది ఓపెనింగ్. ఖర్చు పెట్టుకుని వస్తే చూడండి ఏం చేస్తున్నారు. మొత్తం లోపల స్టార్ట్ చేసి ఏసీ వేసుకొని కూర్చున్నాడు. ఓకే గాయ్స్, ఇప్పుడైతే రైడ్ అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడైతే ఇంకా డైరెక్ట్ ఇంటికి అయితే వెళ్ళిపోతున్నాం మనము. థార్ అయితే డ్రైవింగ్ తీసుకున్నాను. ఓ ఖాళీ హల్చల్ ఉంది. నరసింహ కొండ కదా, విషయంగా ఉంటది.